বাপর বাড়ি থাকি আইতে রে ভাই, বুঝছত নি? ডিম দুই আলি আনছিল রে ভাই। দেখিয়া বুঝছত নি, ওলা খুশ অইছি। মনে মনে কইয়ার রে ভাই, আমার হউর বাড়িত আমারে গিলাস ডিম দিলা। ইয়াল্লা, আনি আনি হকলটি বুলা। ইতারে ভাই জানিয়াও দিছইন বুলা ডিম। অউ আমার হউর বাড়িত বুলা ডিম দিয়া আমারে নাম পাঠাই দিয়া। মা, এই নি ইনো বইয়া কিতা করইন বা? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? না রে ভাই, বালা নাই, বালা নাই। ই কিতা কও বা ভাই, বালা নাই কেনে বা? আর মাতিস না রে ভাই, আমার জীবন শেষ। আমার বেটি আমারে হালো ডাকছে না। ইয়া আল্লাহ, ই কিতা কও বা ভাই, তুমার বেটি তুমারে কিতা করছইন বা, হি? মাতিস না রে ভাই, বেটিয়ে বুঝছত নি, বুলা ডিম খাবাইয়া আমারে মারিলাইছে। কিতা কও? বেটিয়ে রে ভাই, বুলা ডিম খাবাইয়া আমারে মারিলাইছিল। ইয়া আল্লাহ, ই কিতা কও বা ভাই, বেটিয়ে তুমারে বুলা ডিম খাবাইয়া মারিলাইছলা? ইয়া মাবুদ, ই কিতা কও বা? ওরে ভাই, বিয়াখলর বিয়াখলে আমারে বুলা ডিম খাবাইয়া বুঝছত নি, পেটর বেদনায় রে ভাই, অখন টিকতাম পারিয়ার না। হায় হায় রে, দেখরায় নি অবস্থা, হি? বেটিয়ে বুলা ডিম খাবাইয়া তুমার পেটো বেদনা ধরাইলছইন নি? ওরে ভাই, হত বড় বিয়াখল চিন্তা কররে নি। কিলা আমারে বুলা ডিম গুন খাবাইলো। অখন রে ভাই, পেটো জ্বালায় বুঝছত নি, টিকার উপায় নাই। ও, বুঝিয়ার রে বা, বুলা ডিম খাইলে তো অইলে অইবো বা। তে তো তুমি পয়লা দেখিয়া খাইতায় আছলায় বা, তুমার বেটিয়ে দেইন খালো বুলা না বালা না বাদুয়া। এতনু অতটা হুশে ধরছে না। বেটিরে জিগাইছি, বেটিরে জিগাইছি, ডিম বালা নি, কইছে অয়। অউ আমি খাইলাইছি। অখন বুলা অই যার রে ভাই, ইখান হে জানের। ওই, ইখান তো ঠিক কথা রে বা, বুলা খাইলায় না কিতা খাইলায়, ইখান তো দেখছো না, না নি? আচ্ছা রে বা ভাই, ডিম ইগু খাইছো কিলা? উন্না দি রে ভাই, আমার তো লো প্রেশার বুঝছত নি। ওরে ভাই, বেটিয়ে ডিম অগু উনা দি দিছি। খাইয়া রে ভাই, অখন আরো বেমার বাড়ি গেছে। ওই বা, বাড়বো তো। আচ্ছা রে বা ভাই, বুলা ডিম তো বা উনা অওয়ার কথা নায়। কিতা করবা, নষ্ট তো অই গেল। আচ্ছা রে বা ভাই, ই ডিম ইগুন আনছলায় কান থাকি, হি? ইগুন যে ভাই আমার বেটি আনছে, তাইর বাপর বাড়ি থাকি। ভাইরে, আমার বেটি তো তাইর বাপর বাড়ি আছিল না নি। অউ তাইর বাপর বাড়ি থাকি আইতে রে ভাই, বুঝছত নি? ডিম দুই আলি আনছিল রে ভাই। দেখিয়া বুঝছত নি, ওলা খুশ অইছি। মনে মনে কইয়ার রে ভাই, আমার হউর বাড়িত আমারে গিলাস ডিম দিলা। ইয়াল্লা, আনি আনি হকলটি বুলা। সারা বুলা ডিম দিলাইছইন রে ভাই, আমার হউর বাড়িত আমারে। ওই বাবা, ইখান তো ঠিক কইছো। তুমার হউর বাড়ি থাকি আনছইন নি ডিম ইগুন? ওরে ভাই, আমার হউর বাড়িত মূল খান্ডারে বুঝছত নি। তারার বুলা ডিম খাইয়া আমার অবস্থা। কুন বিয়াখলে ধরিয়া রে ভাই, ই ডিম গুন খাইছলাম। আমি আর দুনিয়ায় ডিম পাইছি না। ওই রে বা, তুমারও খাইতে একটু দেখিয়া খাওয়া দরকার আছিল, বুঝছো নি? আর তারারে বা দুষ দিয়া লাভ নাই, তারা তো আর ডিমর ভিতরে হামাইয়া ডিম দেখিয়া তুমারে দিছইন না, বুলা অই গেছে, ইগুন তো তুমিও বুঝছো না, তারা বুঝতা কিলা কও চাই, হি? না, না, কিতা মাতো ইতা? ইতারে ভাই জানিয়াও দিছইন বুলা ডিম। অউ আমার হউর বাড়িত বুলা ডিম দিয়া আমারে নাম পাঠাই দিয়া। না রে বা, দূর, জানিয়া তুমারে বুলা ডিম দিয়া আর অলা বেমার ফালাইবা নি কও চাই, হি? ইতা তারা জানইন না, বুঝছো নি? ইতা জানলে তুমারে ইলা জীবনেও দিলা না এনে। আর ইতা মাতিয়া কিতা করতে রে ভাই? যেতা অইবার অইছে কিতা করবা? ওই রে ভাই, ইখানও ঠিক কইছো, বুঝছো নি? যেতা অইবার অই গেছে। অখন ঔষধ ঔষধ খাইছো নি তে? খাইছি রে ভাই। আচ্ছা, তে রে বা, ঔষধ খাইছো যখন, বুঝছো নি? তে কমবো, বুঝছো নি? এমনেও কমি যিবো। আর ইতা ডিমও আর যেগুন রইছে ঘরো, ইগুন খাইও না, বুঝছো নি? ইয়া আল্লাহ, ই কিতা কস? গালে সারানিয়া ফুলকি দাঁড়াই দিছি। ওই, ওই, ভালা অইছে, ভালা অইছে, বুঝছো নি? ডিম ফালাই দিছো পুকুরিত, ইতা বুলা ডিম খাওয়া ঠিক নায়, বুঝছো নি? যাইগি রে ভাই, গিয়া তুরা হুতি দেখি আরাম পাইনি। আচ্ছা, তে আর ভাই যাও, হে, বুঝছো নি? গিয়া হুতো তো পেটর বেদনা কমবো, বুঝছো নি? আচ্ছা, তে আর ভাই ভালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।